ఫ్రెండ్స్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారండి మీరందరూ? ఖచ్చితంగా నాతో కామెంట్ సెక్షన్ లో అయితే షేర్ చేసుకోండి తప్పకుండా. నేనైతే ఈరోజు ఇంకొక మంచి టిప్ తో మీ ముందుకు వచ్చేసాను. నేను మీతో ఈరోజు షేర్ చేస్తున్నాను బ్లాక్ హెడ్స్ ని ఇంకా వైట్ హెడ్స్ ని ఏ విధంగా ఈజీగా ఇన్స్టెంట్ గా రిమూవ్ చేసుకోవచ్చు. మన నోస్ పైన, మన చిన్ పైన, ఇంకా మౌత్ చుట్టూ బ్లాక్ హెడ్స్ అనేవి ఎక్కువగా ఉంటాయన్నమాట. దాన్ని ఇన్స్టెంట్ గా ఏ విధంగా పోగొట్టుకోవచ్చు నేను చూపిస్తాను. ఫ్రెండ్స్, ప్రాసెస్ లోకి వెళ్ళిపోయే ముందు మన ఛానల్ మీరు ఫస్ట్ టైం చూస్తున్నట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, పక్కనున్న బెల్ సింబల్ ని క్లిక్ చేయండి. అలా క్లిక్ చేసినట్లయితే నేను ఏ వీడియో అప్లోడ్ చేసినా నోటిఫికేషన్ ఈజీగా మీ వరకు వస్తుంది అనమాట. ఇప్పుడైతే బ్లాక్ హెడ్స్ ని, వైట్ హెడ్స్ ని ఈజీగా ఎలా రిమూవ్ చేసుకోవచ్చో చూపిస్తాను. ఫ్రెండ్స్, బ్లాక్ హెడ్స్ ని, వైట్ హెడ్స్ ని ఇన్స్టెంట్ గా పోగొట్టుకోవడానికి నేను యూజ్ చేస్తున్నాను ఫెవికాల్ అనమాట. ఫెవికాల్ ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవండి. మార్కెట్ లో మనకు 10 రూపీస్, 5 రూపీస్ కూడా అవైలబుల్ ఉంటుంది. ఇన్స్టెంట్ గా మనం పోగొట్టుకోవచ్చు అనమాట. ఎలా చేసుకోవాలో చూద్దాం. ఒక బడ్స్ తీసుకోండి, ఇయర్ బడ్స్ తీసుకోండి. ఇందులో మీరు డైరెక్ట్ గా నోస్ కి కూడా అప్లై చేసుకోవచ్చు. ఇలా థిక్ లేయర్ గా అప్లై చేసుకొని మనం కొంచెం పల్చగా అప్లై చేసుకున్నట్లే మనం పీల్ చేసేటప్పుడు సరిగ్గా రాదనమాట. ఇలా కొంచెం థిక్ గా అప్లై చేసుకుంటే మనం పర్ఫెక్ట్ గా పీల్ ఆఫ్ చేయొచ్చు. చూద్దాం. ఆరిన తర్వాత చూసారా, స్కిన్ కలర్ లోకి కలిసిపోతుంది అనమాట. ఈ విధంగా ఆరిపోతే ఈ విధంగా అయిపోతుంది. ఇప్పుడు దీన్ని స్లోగా పీల్ ఆఫ్ చేసుకోండి. అంతే, దీంట్లో ఆల్మోస్ట్ వచ్చేస్తుంది అనమాట. అన్నీ వచ్చేస్తుంది, నీట్ గా అయిపోతుంది. మీరు గమనించుకోవచ్చు మీరే. చూసారా ఎంత సాఫ్ట్ గా ఉందో. అస్సలు ఉండవు అనమాట. మనం ఇన్స్టెంట్ గా ఈ విధంగా చేసుకోవచ్చు. ఫెవికాల్ ఏం సైడ్ ఎఫెక్ట్స్ అవి ఇవ్వవండి. ఇంకా దాంట్లో వచ్చి ఒక ఘాటు స్మెల్ అనమాట. మనం అప్లై చేసేటప్పుడు స్మెల్ వస్తుంది. అంతే, మనం ఈజీగా ఈ విధంగా బ్లాక్ హెడ్స్ ని రిమూవ్ చేసుకోవచ్చు. మీరు కూడా ట్రై చేయండి ఫ్రెండ్స్. ట్రై చేసి ఎలా వచ్చింది రిజల్ట్స్ అని నాతో కామెంట్ సెక్షన్ లో షేర్ చేసుకోండి. ఇదేనండి ఇవాళ నా వీడియో. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఛానల్ ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. నేను కలుస్తాను నా నెక్స్ట్ వీడియోలో. బాయ్.